สิบเหลี่ยม ซาวเหลี่ยม บ่เต้าเหลี่ยมใบแขม สิบแหลม ซาวแหลม บ่เต้าแหลมใบเข้า สิบเหล้า ซาวเหล้า บ่เต้าเหล้าเดือนเกี๋ยง สิบเสียง ซาวเสียง บ่เต้าเสียงแมงวาง สิบจ๊าง ซาวจ๊าง บ่เต้าจ๊างเอราวัณ สิบวัน ซาววัน บ่เต้าวันตี้เฮาต้านตังหลาย ได้มาปะรายก๋านกั๋นในวันนี้ เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ ต้องอนุโมทนากับทุกๆ ก๋ำลังแรงใจ๋ ตี้ส่งมาหื้ออาตมาภาพ ต๋อนนี้เสียงอาตมาภาพกลับมาเหมือนเดิม ก็คือเสียงขึ้นจมูกเหมือนเดิม เพราะว่า 3-4 วันก่อน เกิดพายุฝนฟ้าคะนอง อาตมาภาพก็บ่มั่นใจ๋ว่า ประตู๋หน้าต่างวิหารอุโบสถ ได้ปิดครบ ได้ปิดอย่างแน่นหนาแล้วหรือยัง ก็ก๋างจ้องออกไป ศรัทธาญาติโยม ก่ำลังเอาไฟฉายส่องเป๋นบานเป๋นบาน ในขณะนั้นเอง ลมมันมา อาตมาภาพหลบบ่ตัน จ้องหุบขึ้นตังบน อาตมาก็บ่จั้งจะเยียะใดเนาะ ก็เลย ฟ้าแมบก็กลัว ฟ้าผ่าก็กลัว สวะจ้องโล่นฮำฝนปิ๊กแหละ มากองมาเถิงละ โอ้ ผมก็เปียะเหีย ก็บ่จั้งเยียะใด ผมก็ยาว นั่งไดร์ผมนี่เป๋นชั่วโมงป๋ายปู้น กว่าผมจะแห้งนะ แป๋ว่าไดร์ไปไดร์มา ถ้าจะเปิดความฮ้อนนักล้ำโด ผมขาวหมดอะ สีดำหายแซบหมดอะ เนี่ยมันก็เลยทำหื้ออาตมาภาพเสียงเปลี่ยนไปแถมเมาะ แต่ว่ามันมีสาเหตุ แล้วตี้บ่ได้มาออกรายก๋าน ก็เพราะว่ามันติดหลายอย่าง ตี้จริงตะวาก็กะจะออกรายก๋านเป๋นฟ้าเป๋นฝน ก็บ่ได้ออกสักกำ เขียนคิ้วเก้อไป แล้วก็มีงานขาวดำภายในหมู่บ้านตวย โอ้ หลายอย่าง โยมแม่สุแก้ว คำอ้วน เปิ้นก็โทรมาด้วยความเป๋นห่วง ว่าโทรศัพท์นี่บ่ได้ชาร์จแบตหลายวันละ ถ้าฟังอาตมาภาพกะเดียวก็ได้ชาร์จ อาตมาภาพบ่ได้ออก บ่ได้ชาร์จโทรศัพท์ แม่สุแก้ว คำอ้วน ก็ด้วยความเป๋นห่วงเป๋นใยก็ต้องอนุโมทนา แล้วอาตมาภาพก็ต้องดูแลอาก๋านโยมแม่ หื้อก๋ำลังใจ๋โยมป้อเนาะ แล้วก็ดูแลในเรื่องของวัดวาอารามหลายสิ่งหลายอย่าง กว่าจะได้เอารายก๋านมาพบปะกับบรรดาศรัทธาญาติโยม วันนี้ก็ได้ไปทำเอ็มโอยูกับป้อพญาอินทร์แล้วว่า ถ้าจะตกก็หื้อตกเจ๊าหน่อย เพราะว่าในเวลาทุ่ม 50 จะออกรายก๋าน ถ้าบ่อั้นก็ตกเดิ็กเลยก็ได้ โอ้ ป้อพญาอินทร์ก็บอกว่าโอเค หยาดมาตะหมอก 5 โมงป๋าย 6 โมงแล้ว ก็เลยเปิดฟ้าเปิดฝน เปิดเมฆ เปิดหื้อศรัทธาญาติโยมเฮาได้มาปะมาปบรายก๋าน ก็ต้องอนุโมทนากับทุกก๋ำลังแรงใจ๋เน่อ เอาละ มาทักทายกั๋นก่อน ก่อนตี้จะเข้าอู้เอยในรายก๋านในค่ำคืนนี้เนาะ โยมแม่ไหว ภาพินี สาธุ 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 เจ้าท่านด็อกเตอร์ วันนี้ญาติธรรมตังหลาย กิ๋นข้าวลำกิ๋นน้ำลงดีแล้วเจ้า สาธุอนุโมทนา กิ๋นข้าวก็บ่ลำ กิ๋นน้ำก็บ่ลงเนาะ กิ๋นกับมาม่ากับก๋วยเตี๋ยว แล้วก็แม่มิตร ขนองนึกเนาะ จากอำเภอแม่สอด แล้วก็ตังแม่ศรีธร เปรมจิต แล้วก็ใผแหม แม่เกสร ปันดอนตอง แม่อรวรรณ วงศ์พันธ์ ยังบ่หันแม่น้องเรือนทองเตื้อนะ บ่าเดี่ยวนี้นะ เต้ย ชาญชัย เนาะ ได้เข้ามาแล้ว บอกหื้อแม่เข้ารายก๋านได้แล้วเน่อ เต้ย ชาญชัย แล้วก็แชร์ไปตังเอฟซีตังหนองบัวตวยเนาะ เนาะ เอฟซีตังหนองบัวตวย อนุโมทนา โยมปิยะธิดาเนาะ โยมแม่ปิยะธิดา ตี้ได้เข้ามาแล้ว อนุโมทนานะโยมแม่เน่อ แล้วก็ตังท่านพระครูรัตนสิริวัฒน์ตวย เข้ามาตึงสองเฟซเลย วันนี้ก็ทักทายปราศรัยกั๋น อาตมาภาพไปอ่านในเฟซบุ๊กของพลตรีนเรศ จิตรักษ์ ท่านเป๋นแบบอย่างในก๋านอู้ของอาตมาภาพแหมคนนึ่ง ท่านเป๋นฆราวาสแล้วก็มีวาทศิลป์ตี้ค่อนข้างตี้จะคารมคมคาย พอดีว่าอาตมาภาพนั่งอ่านไปอ่านมาไปเจออยู่ข้อความนึ่ง ศรัทธาญาติโยม เปิ้นบอกว่า สูงวัยให้สูงค่า สูงวัยหื้อสูงค่า มันเป๋นอย่างใด พลตรีนเรศ จิตรักษ์ เปิ้นบอกว่า คนเฮาเนี่ย อายุมันนักขึ้นกู้วันกู้วันเนาะ หลายๆ คนเปิ้นมีวันคล้ายวันเกิดในวันนี้ เปิ้นก็ฮ้องเพลงกั๋น Happy Birthday to you แต่ว่าในความเป๋นจริงก็คืออายุเพิ่มขึ้นมาแถม 1 ปี๋ พลตรีนเรศ จิตรักษ์ ท่านบอกว่า 12 ความพยายามที่ผู้สูงวัยจะต้องทำหื้อได้ ท่านใดสูงวัยแล้ว ยกมือ ท่านใดยังบ่สูงวัยเตื้อ เอามือลงเนาะ โยมแม่พิชยา วงศ์พมิตร มาแล้ว อาจารย์วัฒนี วงศ์พมิตร โตย สาธุอนุโมทนา คุณโยมบุญเชิดเนาะ สาธุอนุโมทนา ป้อเลี้ยงบุญทัศน์ คุณลุงสุพัฒน์ สืบสิริภูลชัย โยมศรีไพร โยมแม่มวยเนาะ สาธุอนุโมทนาเนาะ มันมีอะไรบ้างใน 12 ข้อตี้เราในฐานะเป็นผู้สูงวัยเนี่ย จะต้องพยายามทำหื้อได้ กราบไหว้สาครับท่านอาจารย์สรายุทธ อันนี้เปิ้นจากแอริโซนา ตื่นเจ๊ามาก็ได้มาฟังกำเมืองบ้านเฮานะครับ ต๋อนนี้เส้นสารภีเปิ้นเริ่มตัดแต่งต้นยางแล้วนะครับท่านอาจารย์ ท่านอาจารย์พระมหาสรายุทธเนี่ย ศรัทธาญาติโยม อาตมาภาพได้ไปเจอท่านตี้อเมริกา โอ้ ท่านเป๋นครูบาอาจารย์ตี้มีความเป๋นกั๋นเอง แล้วก็เป๋นครูบาอาจารย์ตี้เป๋นแบบอย่าง อาตมาภาพบ่ใจ้ว่าลักผ่อนะท่านอาจารย์ ผมเนี่ยสังเกตว่าเวลาท่านอาจารย์เปิ้นออกรายก๋านเนี่ย เปิ้นจะบ่ใจ้พยายาม เปิ้นจะอู้ภาษาอังกฤษ เปิ้นจะอู้ภาษาอังกฤษ อาตมาภาพก็พยายามเฮียนเปิ้น เพราะอาตมาภาพอู้ภาษาอังกฤษบ่ค่อยแกว่น แต่ท่านอาจารย์สรายุทธเนี่ย ปะเต้า ถ้าไปอเมริกาแถมกำนี่นะ ท่านอาจารย์เยี่ยวไหนบอกเน่อ ผมจะขอไปย่ำเหียกำเต๊อะ อู้ภาษาอังกฤษน้ำไหลไฟดับ เปิ้นสอนฝรั่งเนี่ย body and mind กายกับใจ๋มันต้องสมูทเอหรอ ถึงจะเพอร์เฟกต์ นี่ใจ้ธรรมดานะ ถ้าหากศรัทธาญาติโยมฟังภาษาอังกฤษได้ ติดต๋ามเฟซบุ๊กท่านอาจารย์พระมหาสรายุทธได้เน่อ อันนี้จากแอริโซนา ต้องรีบอู้กับเปิ้นก่อน เพราะว่าน่าจะเจ๊ามืดเนาะอาจารย์เนาะ บ่าเดี่ยวนี้เนาะ น่าจะเช้ามืดอะ ศรัทธาญาติโยม ประมาณตี 5 ถ้าจ๋ำบ่ผิด ประมาณตี 5 กราบไหว้สานะครับ Good morning นะครับ ท่านอาจารย์ เอาละ 12 ความพยายามที่ผู้สูงวัยท่านทั้งหลาย ตี้เริ่มได้เงินเดือนก็ดี ได้มาเมินแล้วก็ดี ขยับฐานเงินเดือนขึ้นเป๋นปี๋เป๋นปี๋ไปก็ดีเนาะ เริ่มจากหนึ่ง เปิ้นบอกว่า กิ๋นกับให้มากกว่ากิ๋นข้าว กิ๋นกับให้มากกว่ากิ๋นข้าว คนเฒ่านี่นะ กิ๋นกับหื้อนักเหลือกิ๋นข้าวหน่อย ข้าวนี่กิ๋นนักบ่ได้ ยิ่งข้าวนึ่งนี่ โอ้ เป๋นอันตรายแหมเนาะ ข้าวนึ่งนี่มันหวาน คนตี้เปิ้นเป๋นเบาหวานกา เปิ้นก็พยายามตี้จะงดข้าวนึ่ง หื้อกิ๋นข้าวเจ้าหรือว่าข้าวหุง โยมแม่ไหวบอกว่าบ่หันหลายวันยังหงอกนักแต๊นักว่า ก็ตึงหงอกปกติ โยมแม่ไหว หงอกปกติ อันตี้ไฟต้องก็มี อันตี้หงอกแต๊ก็มี อันตี้ย้อมไฮไลท์ไปเส้นก็มี เอ้ยแล้ว โยมแม่ดวงจันทร์ ปวนสิงห์ สาธุ ท่านอาจารย์สรายุว่าครับ 6 โมงเช้าหั้นก่อ โอ้ ถ้ามีโอกาสก็ใค่ไปเหมือนกั๋นเน่อ อเมริกา แต่นี่โอกาสก็ปอมี แต่อย่างอื่นมันบ่พร้อมนะครับ โยมแม่สมบูรณ์มาจ๊ะ มาแล้ว ป้าทรงก็มาแล้ว สาธุ อาตมาภาพเนี่ยเป๋นลูกข้าวนึ่งเนาะ ถ้าหากว่าบ่ได้กิ๋นข้าวนึ่งนี่มันบ่ใค่อิ่มต๊องนะ โอ้ มันอย่างใดบ่ฮู้ มันขาดอะหยังสักอย่างนึ่ง แต่ผลของก๋านกิ๋นข้าวนึ่งคือหยัง น้ำหนักขึ้นอันดับแรก และก็ต๋ามมาด้วยไขมันในเลือด เบาหวานเพิ่มขึ้นเนาะ โยมแม่น้องเนาะ เปิ้นเลยบอกว่า เฮากิ๋นข้าวนึ่งแล้วเฮาต้องทำงานนะ บ่ใจ้กิ๋นข้าวนึ่งแล้วนั่งพักนอนพัก อันนี้ก็ลำบากหน่อย ถ้ากิ๋นกับลอ กิ๋นประเภทป๋า กิ๋นป๋ากา กิ๋นผักกา อันเนี้ย เปิ้นบอกว่ากิ๋นกับหื้อนักเหลือกิ๋นข้าว ต่อมา นัดเปื้อนหื้อนักกว่านัดหมอ โอ้ อันนี้มันตึงแต๊ละ ยิ่งโฮงยาบ่าเดี่ยวนี่นะ ถ้าเฮาอายุนักขึ้นนะ ไปเจื้อปะต๊ะ อันหมอกระดูกก็นัดวันนึ่ง หมอไขมันก็นัดวันนึ่ง เนาะ อนามัยก็นัดเจาะเลือดแถมเมาะ สะปะสะเปดก๋วยเตี๋ยวมะละกอ ก็เลยบอกว่า นัดเปื้อนหื้อนักกว่านัดหมอ อย่านัดหมอมากกว่านัดเปื้อน อันนี้อยู่บ่ใค่ม่วนนะ สาม ให้เดินมากกว่านั่ง อย่างอาตมาภาพเนี่ย จะไปซื้อตั๋วจับอัตราก๋านเดินน่ะ เปิ้นฮ้องอะหยังฮู้นะ มันเป๋นของตันสมัย อาตมาภาพก็บ่แควนฮ้อง เวลาเฮาเตียวนี่นะ มันจะนับก้าวเฮา วันนึ่งเฮาเตียวได้กี่ก้าว มันเป๋นก๋านบอกออกก๋ำลังก๋ายไปในตั๋วลอ ถ้าคนใดนั่งวันค่ำวันค่ำวันค่ำนี่ เปิ้นว่าตกน้ำบ่จ๋มแล้ว เพราะว่าหยัง เพราะว่ามีห่วงยางเป๋นของส่วนตั๋ว เหมือนท่านอาจ๋ารย์วัดกาดใต้นครลำปางอะ แซวเปิ้น ตี้จริงเปิ้นหุ่นดีท่านอาจ๋ารย์นะ กิ๋นข้าวแล้วก็นั่ง กิ๋นข้าวแล้วก็นอนนี่ตกน้ำตึงบ่จ๋ม เพราะว่าเฮามีห่วงยางเป๋นของส่วนตั๋วเฮา นี่ ฉะนั้นเปิ้นหื้อออกก๋ำลังก๋าย เกิดอาก๋านเคลื่อนไหว ก๋านเอ็กเซอร์ไซส์ นะ ก๋านเอ็กเซอร์ไซส์ นี่ ท่านอาจ๋ารย์ตุ๊ปี้เสาคำว่าเสมิง เฒ่าละจึงหงอก แต่นั่นกะ ดู อันนี้เฒ่าแล้วนะเนี่ย ท่านอาจ๋ารย์ว่าเสมิงตุ๊ปี้เสาคำมาละ บ่ได้ไปแอ่วเสมิงเนี่ยนะ สตรอเบอรี่วายไปละก้า นี่ สตรอเบอรี่เสมิงนี่เปิ้นหวาน ศรัทธาญาติโยมตังหลาย ขนาดเตียวก๋ายมาได้ปากปอเป๋นขางแล้วคือพอเต๊อะ หวานบ่หวานนะเนาะ สตรอเบอรี่ตังเสมิง แล้วประการที่สี่ พูดคุยให้มากกว่านั่งเฉยๆ บางคนนี่นั่งเหงา เปิ้นอู้ก็บ่อู้ เปิ้นถามกำตอบกำเต้าอั้นนะ ศรัทธามาสังเกตเต๊อะ คนใดตี้ปากได้ไปเปือง ปากได้ไส้ยาว อู้ไหนก็ปาก ปากวันค่ำมันตึงบ่เป๋นหยังลู บ่หันมันไปโฮงยุกโฮงยาไหนลู คนใดปากได้แบ้ม แบ้ม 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 โอ้ ปอดมันได้บริหาร ปากมันได้ขยับ คนนั้นมาอู้กับมันแล้วกะ มันเตียวไปหาคนนี้ คนนี้มาอู้กับมันแล้วบ่ มันเตียวไปหาคนนี้อะ คนประเภทนี้บ่ล่ำได้เข้าโฮงยานะ อันคนตี้อยู่ไหนเมี่ยงเหียอม เหงาวันค่ำ เปิ้นถามกิ๋นข้าวละกา กิ๋นละ ลำก่อ ลำ บ่ได้ไปไหนกาวันเนี้ย บ่ไป แล้วลูกหลานไปไหนหมด บ่ฮู้ ถามกำตอบกำ ถามกำตอบกำ ต๋าผ่อไปปู๊น จะกิ๋นแมงจอนปู๊น 3 วันนะ ศรัทธาญาติโยมตังหลาย เพลงเปิดละ แต่ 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 หรอ ฉะนั้น เปิ้นบอกว่า พูดคุยให้มากกว่านั่งเฉยๆ ปี้หนานวัฒนันท์ เชิดชูศีลธรรม จากอำเภอเมือง จังหวัดแม่ฮ่องสอน หาว่า เฮ้อ ยังมีชีวิตอยู่ไกวะ ยัง ฉันยังไม่ตาย เพราะครูวิโรจน์นี่ต๋ายยากเนาะ ก่อนต๋ายทุรนทุรายหาหมอกะ คุณย่าแสนดีบอกว่า โอ้ ไปไหนหลายคืนแล้วเจ้า บ่ได้ฟังธรรมเนี่ย โอ้ มีก๋านมีงานนักเนาะ ศรัทธาญาติโยม คุณย่าแสนดี ตี้อาตมาภาพหายไปหลายวันเนี่ย ไปทำไฮไลท์ผมมา ขาวเป๋นเส้นๆ แต่เปิ้นบอกว่าบ่ต้องไฮไลท์ละ มีหยัง มือมันผะเลิดไปขาวนักไปหน่อย อันนี้อู้เล่นกับคุณย่าแสนดีเนาะ อันดับตี้ 5 เปิ้นบอกว่า ให้พยายามนอนที่บ้านมากกว่านอนโรงพยาบาล บางคนอายุนักแล้ว 3 วันดี 4 วันไข้ 3 วันออกโฮงยา แหม 3 วันเข้าโฮงยาแหมเหมาะ บางทีนะ ศรัทธาญาติโยมเกยได้ยินกำนี้ก่อ กลัวล้ำจ้างต๋าย อายล้ำจ้างเต้า กิ๋นอะหยังได้บ่ได้ถามหมอเลย อาตมาภาพเวลาบ่สบายไปตรวจเรียบร้อย หมอบอกว่าเอาเรียบร้อยนะครับท่าน ฉีดยาแล้วก็กลับวัดได้เลย หมอ อาตมาภาพกิ๋นอะหยังได้พ่องเอ๊ะ หมอบอกว่ากิ๋นได้ทุกอย่างครับท่าน เป้า โต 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 กำนั้นน่ะ 3 วันน้ำหนักขึ้น 3 กิโลอะ ก็ย้อนหมอบอกว่ากิ๋นได้ทุกอย่างนะกะ ฉะนั้น ใค่ฮู้ก็ขอหื้อถามเน่อ ใค่งามก็ขอหื้อย่อง บ่ใจ้ว่าใค่ฮู้แล้วดักจื้อกื้อก็บ่ได้หาเหมาะ แล้วจะกิ๋นอันใดก็บ่ดีกิ๋น อันนั้นก็บ่ได้ก้า อันนี้ก็บ่ได้ก้า กำว่าก้า ก้า ก้านี่นะ หื้อเก็บไว้เหีย บ่เข้าใจ๋ บ่สงสัยหยังถาม นี่ ตังแม่ฮ่องสอนตุ๊เจ้าเปิ้นบ่เข้าใจ๋ เปิ้นก็ถามปี้หนานทันหั้นนะ มันหลวกเหลือตุ๊ก่อน โด จบปริญญาโทแล้วเหรอเนี่ย ปริญญาตรีรุ่นเดียวกับอาตมาภาพได้แซวเปิ้นได้ เนี่ย อาตมาภาพบางทีก็ต้องถามนะ ไปเจียงใหม่โทรหาปี้หนานทัน หนานทัน อย่า แต่โทรหาประมาณ 10 สาย มันจะฮับสายเดียวดะ อันแม่ฮ่องสอนนี่เข้าตังใดตังนี้ พดในก่อนนี่ ก็บ่ฮู้ก็ถามกะ บางที GPS มันก็ไม่ใช่ว่าจะฉลาด เฮาบ่ใจ้ว่าประมาทมันนะ บางทีปาเฮาเข้าป่าโคป่าเหล่า มันมีตางหลวงมีปุ้นก็บ่ไปอีก ฉะนั้นเราเนี่ย ต้องมีการซักถามเพื่อให้ตัวเราได้รับประโยชน์ ทำหื้อตั๋วเรานั้นสามารถที่จะแข็งแรง อย่างแม่อาตมาภาพ แม่อาตมาภาพนี่ โอ้ หมอบอกว่าขาดวิตามิน ถามว่าอีแม่ยังบ่กิ๋นข้าวพ่อง กั๋วมันเป๋นอันนั้น กั๋วมันเป๋นอันนี้อยู่หั้นน่ะเนาะ ฉะนั้นอันใดกิ๋นได้บ่ได้ถามเลย ถามหื้อมันฮู้ จะได้ปลอดโปร่งโล่งสบาย อันดับที่ 8 ดื่มน้ำมากกว่าดื่มแอลกอฮอล์ อันนี้คนตี้เปิ้นดื่มแอลกอฮอล์ อาตมาภาพก็บ่ได้ว่าเน่อ บ่ใจ้ได้ว่านะ แต่ว่าเฮาในฐานะผู้สูงอายุแล้วอี้บ่ดาย อายุนักแล้วเฮาก็กิ๋นน้ำกะ น้ำเปล่า กิ๋นน้ำให้มากกว่าดื่มแอลกอฮอล์นะปี้หนานทัน คนใดดื่มแอลกอฮอล์นักนี่ ป้อฮ้องว่าหยังอะ เป๋นเถ้ามะป๊าว เป๋นเถ้ามะกอกไปเหียเนาะ แม่ดีขึ้นหรือยัง ดีขึ้นไปหน้อยละ ดีขึ้นมาหน้อย แล้วก็ต่อไป ใจร่มๆ มากกว่าใจร้อนๆ ยิ่งเฒ่าแล้วก็ต้องยิ่งใจเย็นๆ ศรัทธาญาติโยม มันมีเพลงอะหยังก็ ใจเย็นๆ เราก็ต้องใจเย็นๆ อย่างอาตมาภาพนี่นะ ถามว่าเฒ่าหรือยัง ก็บ่ฮู้ บางคนก็หัวหงอก เขาก็ฮ้องตุ๊ลุงไปละ อาตมาภาพจะย้อมหัวเป๋นสีฟ้า เขาจะกั๋วเขาฮ้องอย่างอื่น ก็เลยบ่ย้อมบ่เยิ้มหยังมานะ คือเฮายิ่งอายุนักขึ้นเนี่ย เฮาต้องใจ๋จุ่มๆ ใจ๋เย็นๆ อย่างแม่ต้อยอรวรรณ วงศ์พันธ์ฮะ ขนาดเปิ้นล่นกั๋นวุ่นวันวุ่นวัน ปะเต๊อะ อันนั้นกำนี้ อันนี้มานี่กั๋นนะ แม่ต้อยนั่งกับแม่น้องเรือนทองอยู่อันหยังก็โต๊ะหั้น โอ้ เขียนบัญชีเรียบร้อยอะ หันลอ นั่งสบายชิวๆ อันเนี้ยคนเฮา ถ้าเฮาใจ๋เย็นๆ นี่ เฮาจะผ่อทุกอย่างออกหมด แม่นก่อปี้หนานทัน เฮาจะไปกระวนกระวาย กระวือวุ่นวือวุ่นเบ้อหยัง มันจะทำหื้อเฮามืดไปหมดเลย แต่ถ้าเรานั่งแล้วก็เฮาแป๋งใจ๋เย็นๆ เฮาจะผ่อออกทุกอย่าง อย่างแม่ต้อยอรวรรณ วงศ์พันธ์ เปิ้นนั่งแล้วเปิ้นผ่อออกหมดอะ ปะเต๊อะ ในม่อนพญานาคราช สายต๋าแม่ต้อยประดุจเหยี่ยว อันใดบ่ดีกับอันใดบ่ครบ เปิ้นกวักแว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 ก โอ้ เหลือนางกวักมหาเสน่ห์ก่อนเน่อ เหลือนางกวักมหาเสน่ห์ก่อน ฉะนั้นเวลาเราใจเย็นจะพาให้เรามองทุกอย่างออก ถ้าเราใจร้อนจะมองทุกอย่างมืดตันไปหมด เนาะ ปี้หนานทันหาว่าเฒ่าเหลือข้ากั๋น หัวข้ายังบ่หงอก จะไปหงอกได้อย่างใด ผมบ่มี อันนี้แซวกั๋นได้หมู่เดียวกั๋น เอาต่อไป เปิ้นบอกว่าฟังธรรมให้มากกว่าฟังคำนินทา เนี่ย ฟังธรรมหื้อนัก หลายๆ คนนั่งประนมมือตุ๊เจ้าเปิ้น เอวัมเม สุตัง เอกัง สะมะยัง ยังกาละคาบนึ่งไส้ อันนั้นเปิ้นอู้กั๋น เฮ้ย สูฮู้ก่อ ก่อนข้าจะมาวัดนี่นะ เฮ้ย มันยังอั้นล้ำเหลือ ใผอะหมอสู ก็ปู่คำแงะนะก้า โอ้ย มันเป๋นก้อลอกก้อติ๊ก ไปจีบอี่น้องรัตนา มันรุ่นหลานมันปู้นลอ ฮะ ปู่คำแงะนะก้า อันนี้เอาหูไปแนบเปิ้นปุ๊ ตุ๊เจ้าเปิ้นเต๊ดตึงไหนตึงไหนแล้วบอกว่า ทีแรกฟังเปิ้นหูเดียว เอาเข้าๆ ดี แหมสองหู นี่ บ่ากองเขาเบาเสียงบ่ได้ยิน อันสูเขา โอ้ย ตั้งแหมหน่อยแล้ว กูบ่ได้ยินทีอะ เอาเข้า เอาเข้า เดี๋ยวเปิ้นอู้กั๋นอุ้มอ่ำอุ้มอ่ำ เป๋นโคตรเป๋นเกียด สะน้ำหยาดกั๋นลงคง เขาถามว่าเป๋นอะหยัง อ๋อ มาวัดมาวากุ้มก็มาเล่าขวัญเปิ้นฮะก้า เอ๊ะ โห บ่ใจ้เล่าขวัญสูเหรอ มาเล่าขวัญยังได้ ได้ยินจื้อข้าอยู่ ไปจื้อสูตี้ไหน ปู่สมแงะน่ะ เออ อั้นก้า ก็นึกว่าอันมีจื้อข้าก้า อีปู่สมมันจะได้ เอาล่ะ เอาเว้ย บางทีเนี่ยมัน เปิ้นฮ้องว่ามาโดนจังยามเฒ่าเนาะ เออ อันนี้ก็บ่ปอม่วนเต้าใด ถ้ามาโดนจังยามเฒ่านี่นะ แล้วประก๋านต่อมา ประก๋านสุดท้ายเปิ้นบอกว่า รักให้มากกว่าโกรธ เมตตาให้มากกว่าเกลียด เฒ่าแล้วบ่ต้องไปผูกกรรมกระตำเวรอะหยังกับใผนัก มันเสียจิตบ่ดาย มันคนเฒ่าคนใดขี้โขดขี้เกียจนี่นะ มันเหมือนเร่งหื้อ บ่ใจ้สุมาเต๊อะ บ่ใจ้แจ้งนะ มันเร่งหื้อเข้าไปเหี่ยวโวย เร่งหื้อต๋ายโวย เพราะว่าหยัง เฒ่าแล้วบ่มีความสุข เป๋นโขดเป๋นเกียจ เป๋นตึบๆ ย้นๆ เป๋นหน้าเข่งต๋าขวาง นี่ เปิ้นใผไปใผมาก็อู้จ๋าบ่ใค่ม่วนแล้ว แล้วเปิ้นละหัวไปหาหมด เอาแล้วเป๋นง่อมเป๋นเหงาไปเหีย เออ เรียบร้อย ตุ๊เจ้าเอาไปปู๊นแล้ว นึ่งคนหามสามคนแห่ เออ สี่คนหามสามคนแห่ เนาะ โยมระวิวรรณ บัวอินทร์ สาธุเจ้าค่ะ เนี่ย อาตมาภาพต้องพกน้ำฮ้อนตวย ศรัทธาญาติโยมตังหลาย ต้องพกน้ำร้อนด้วย โยมนี่นะ จินดาภา สุตานันท์ แล้วก็โยมจินดา กันตีฟอง แม่อำพร กันทมี สาธุอนุโมทนา อันเนี้ยแปลว่า แหล่งเฒ่าก็ต้องแหล่งมีเน่อ กำว่าแหล่งเนี้ยอาตมาภาพจะอธิบายหื้อฟัง คุณโยมสุดารัตน์มีนี่ก่อ กำว่าแหล่งหมายความว่า ยิ่งแก่ยิ่งเฒ่าก็ต้องยิ่งมี นึ่ง กิ๋นกับให้มากกว่าข้าว สอง นัดเปื้อนหื้อมากกว่านัดหมอ สาม เตียวเดินหื้อมากกว่านั่ง สี่ อู้จ๋าหื้อมากกว่านั่ง ง่อมบ่ดาย เหงาบ่ดาย ห้า นอนตี้บ้านหื้อนักกว่านอนโรงพยาบาล หก กิ๋นน้ำหื้อนักกว่ากิ๋นเหล้า เจ็ด ใจ๋ร่มๆ ดีกว่าใจ๋ร้อนๆ แปด ฟังธรรมหื้อมากกว่าคำนินทา เก้า รักหื้อมากกว่าโกรธ 10 เมตต๋าหื้อนักเหลือเกลียด ถ้าเราทำ 10 ข้อนี้ได้นี่นะ โอ้ ศรัทธาญาติโยม ได้เอาเกินขึ้นเน่อ เยียะใด เพราะว่ามันสุดยอดละ ชีวิตเฮาก็จะมีความสุข อายุเฮาก็จะยืนนักขึ้น นี่ ถ้าหากว่า 12 ข้อนี้เฮายังทำบ่ได้ ชีวิตเฮาก็จะมีก้าง่วงก้าเหงา สุดท้ายเรียบร้อยก็ไปอู้กับเจ้าหมู่เก่าตี้กู่กระดูกปู้น อันนี้ฝากศรัทธาญาติโยมกั๋นเอาไว้นะ อายุเฮานักไป นักไป เฮาก็ต้องระมัดระวังกั๋นเน่อ ศรัทธาญาติโยมต้านตังหลาย กำบ่าเก่าว่าเฒ่าแก่ข้าว บ่าป๊าวหมู่สี จ้องใจ๊มันมี ขูดใส่ข้าวต้ม ขูดใส่ข้าวต้ม เฒ่าแล้วแก่แล้วก็หื้อเป๋นหลักเป๋นฐาน เนาะ บ่ใจ้ว่าเฒ่าแก่หนังยานเหล้าต้านวันค่ำเน่อ ศรัทธาญาติโยมตังหลาย ดังนั้นก็ขอฝากเอาไว้ว่า ถ้าหากว่าเรามีอายุเยอะแล้ว เฮาก็พยายามทำ 10 อย่างนี้หื้อได้ แล้วชีวิตเฮาก็จะมีความสุขเนาะ อาตมาภาพก็อนุโมทนากับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ตี้สดับฮับฟังกั๋นในค่ำคืนนี้ ตวยหลับเป๋นสุข ตื่นเป๋นสุขทุกๆ ท่าน บุญรักษา